ఈరోజు ఈ వీడియోలో ఏం చెప్పాలనుకుంటున్నానంటే ముందుగా మనకి కామన్ ప్రాబ్లం జలుబు అండ్ దగ్గు. ఇది మనకి ఉంటే 15 డేస్ కంటిన్యూస్గా అలానే ఉంటుంది కదా. అలాంటప్పుడు మనం చిన్న వంటింట్లో చిన్నగా చిట్కా అండి. దీన్ని మనం కషాయ రూపంలో తీసుకోవడం వల్ల జలుబు నుంచి త్వరగా ఉపశమనం కలుగుతుంది. మనకి ఈ జలుబు వచ్చినప్పుడు ముక్కు పట్టేయడము, గొంతు నొప్పిగా ఉండడము, శ్వాస సరిగ్గా పీల్చుకోకపోవడము, ఇలాంటి ఇబ్బందులు చాలా వస్తాయి. వీటన్నిటికీ చాలా ఈజీగా తగ్గిపోతుందండి ఈ కషాయం ఇప్పుడు మీకు చూపిస్తాను. వీటికి కావాల్సిన పదార్థాలు ఏంటివో కూడా నేను ఇలాంటి విషయాలు తెలుసుకోవాలంటే ప్రతి ఒక్కరు మమతా నేచర్ హోమ్స్ ఛానల్ని సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి అండ్ పక్కన బెల్ ఐకాన్ని క్లిక్ చేయండి. ఈ కషాయానికి ముందుగా మనకు కావాల్సింది 1 గ్లాస్ వాటర్, జీలకర్ర, ఇంకా చెక్క, దాల్చిన చెక్క అండి, మిరియాలు, లవంగాలు, చూసారా ఈ లవంగాలు, ఇంకా వాము అండి, ఈ వాము. ఇప్పుడు మీకు చెప్పాను కదా వాటికి కావాల్సిన పదార్థాలు. వాటిని మనం కషాయంగా ఎలా ప్రిపేర్ చేసుకోవాలి అనేది ఇప్పుడు మనం చూసేద్దాం. ముందుగా మనము స్టవ్ ఆన్ చేసుకొని ఒక చిన్న గిన్నె పెట్టుకోవాలి. ఈ గిన్నెలో 1 గ్లాస్, చూసారా ఈ పెద్ద సైజు గ్లాస్ వాటర్ పోసుకోవాలి. ఇది కొంచెం, ఇదిగోండి ఇలా గ్లాస్ వాటర్ పోసాను. ఇందులో 1 స్పూన్ మిరియాలు, ఇంకొక 1 స్పూన్ వాము, 1 స్పూన్ జీలకర్ర, ఇంకా దాల్చిన చెక్క, ఇదిగోండి దాల్చిన చెక్క, ఇంకా కొన్ని లవంగాలు, ఇదిగోండి లవంగాలు. ఇవన్నీ వేసుకొని ఇలా కలపాలండి. ఇది కొంచెం బాగా మరిగేదాకా ఉంచుకోవాలి. ఇలా మనము కషాయ రూపంలో తీసుకోవడం వల్ల జలుబు దగ్గు చాలా త్వరగా తగ్గిపోతుంది. మనకి గొంతు నొప్పి కానీ ముక్కు సరిగా ఆడకపోయినా కానీ ఈజీగా తగ్గిపోతుందండి. ఇది చాలా బాగా మరగాలి. ఇంకా ఇది మరిగిపోయింది కదండి. ఈ మరిగిపోయిన దాన్ని ఒక గ్లాసులోకి తీసుకుంటాను. ఇలా మరిగిన దాన్ని ఇలా గ్లాసులోకి పోసుకోవాలండి. ఇలా మన దగ్గర చాయ్ జాలి ఉంటుంది కదా, ఇట్లా చాయ్ జాలిలోకి అదంతా వడపోసుకోవాలి. ఇలా మనము వడపోసుకునే దాంట్లో ఇష్టం ఉంటే ఇలానే తాగేయొచ్చండి. లేదు అంటే దాంట్లో కొంచెం చిటికెడు ఉప్పు వేసుకొని కలుపుకొని దీన్ని ఇలా కషాయంగా కూడా మనం తాగవచ్చు. ఇలా ప్రొద్దున 1 గ్లాసు, సాయంత్రం 1 గ్లాస్, ఇంత పెద్దది కాకపోయినా చిన్న గ్లాస్ అయినా సరే, ప్రొద్దున 1, సాయంత్రం 1 గ్లాస్ ఇలా తీసుకోవడం వల్ల ఒక 3 రోజులు 4 రోజులు ఇలా కంటిన్యూస్గా తీసుకోవడం వల్ల మీకు జలుబు అనేది చాలా త్వరగా తగ్గిపోతుంది. అంతేకాకుండా మనకు ముక్కు పట్టేస్తుంది జలుబు బాగా వచ్చినప్పుడు. అలాంటప్పుడు కూడా మన ముక్కు, శ్వాసరంధ్రాలు ఇవన్నీ ఫ్రీ అవుతాయండి. ఇది చాలా బాగా యూజ్ అవుతుంది. థ్యాంక్ యూ. బై ఫ్రెండ్స్.